ជាបឋមខ្ញុំបកណាសូមថ្វាយបង្គំព្រះរតនៈទាំងបីដោយសេចក្តីគោរពជ្រះថ្លាសូមថ្វាយបង្គំព្រះមត្រីសង្ឃព្រមទាំងប្រធារានុធារៈគ្រប់ព្រះអង្គចម្រើនពរញាតិញោមពុទ្ធបរិស័ទគ្រប់គ្នាទាំងអស់ដែលបានស្ដាប់ឬសំឡេងព្រះធម៌ក្នុងរាត្រីនេះទាំងពុទ្ធបរិស័ទស្ដាប់ប្រធោតាមកាឡាយហើយនឹងស្ដាប់តាមបពុទ្ធុចម្រើនពរទាំងអស់គ្នាស្មាននេះម៉ោង 10:31 នាទីយប់ហើយនៅទីក្រុង Brisbane ប្រទេសអូស្ត្រាលីម៉ោង 7:31 នាទីយប់នៅប្រទេសកម្ពុជាញាតិញោមនៅអាមេរិកពេលព្រឹករាត្រីនេះស្ថិតនៅក្នុងថ្ងៃ13រោចខែចេឆ្នាំខាលចត្វាស័កពុទ្ធសករាជ2566ត្រូវនៅថ្ងៃច័ន្ទទី27ខែមិថុនាឆ្នាំ2022ហើយថ្ងៃស្អែកគឺជាថ្ងៃដាច់ខែចេះចូលខែអាសាឍហើយរាប់ពីថ្ងៃមកកើតខែអាសាឍទៅរហូតដល់ថ្ងៃ15កើតកន្លះខែដល់កាលដែលប្រសងទាំងត្រូវរៀបចំចូលព្រះវស្សាណាប្រសងចូលព្រះវស្សាដល់ថ្ងៃ100ណាថ្ងៃ100ខែអាសាឍហើយញាតិញោមពុទ្ធបរិស័ទណាជាពុទ្ធសាសនិកមាននៅសិក្ដីជ្រះថ្លាក្នុងការរៀបចំនៅតយធម៌រៀបចំនៅគ្រឿងសក្ការៈសម្រាប់ទំនុកបម្រុងបូជាព្រះរតនត្រ័យហើយនិងទំនុកបម្រុងព្រះសង្ឃក្នុងរដូវវស្សាណាមានប្រទីបមានគ្រឿងឧបភោគបរិភោគផ្សេងណាដើម្បីប្រគេនព្រះសង្ឃណាប្រគេនពរព្រះអង្គកល្យាណធារោទៅដល់វត្តវិញណាតើណាស្មោះនេះដល់វត្តឯណាតើហើយចម្រើនពរញោមបាសកំសងនៅខាងកម្ពុជាក្រោមលោកខានឡើងមកស្រាប់ពធយូរហើយបងហ្នឹងហើយឥឡូវនេះមេមរីរីខອດពេញបាត់លោតបញ្ញាណាហើយការធ្វើបន់ប្រគេនទានព្រះឧស្សាណាប្រគេនសម្បត្តិសម្រាប់មកទឹកភ្លៀងព្រមទាំងគ្រឿងបរិក្ខារផ្សេងផ្សេងពីដល់ប្រសងខ្ញុំនៅអាត្មាភាពក៏ធ្វើដែរទាំងណាធ្វើនៅថ្ងៃណាថ្ងៃ4កើតខែអាសាឍណាឆ្នាំខាលជារួមតើគឺនៅសល់រយៈពេល5ថ្ងៃទៀតណា5ថ្ងៃទៀតធ្វើថ្ងៃទី2ខែមិថុនាណាឆ្នាំ2022នេះខ្ញុំអាត្មាធ្វើហ្នឹងគឺរៀបចំដាក់ប្រគេនព្រះសង្ឃចំនួន5វត្តណាហ្នឹងគឺគម្រោងដាក់5វត្តតែអាចនឹងថាលើសនោះប្រហែលឆ្នាំមុនក៏លើសដែរឆ្នាំមុនបាន6 7វត្តឯដែរអញ្ចឹងឆ្នាំនេះអាចបានលើសនឹងទៀតតែគម្រោងដាក់5វត្តបានញាតិញោមពុទ្ធបរិស័ទនៅអូស្ត្រាលីខ្លះនៅអាមេរិកខ្លះនៅកម្ពុជាខ្លះចូលរួមថវិកាសម្រាប់ណាប្រពធ្វើបុណ្យនៅថ្ងៃ4កើតខែអាសាឍនៅដល់5ថ្ងៃទៀតហ្នឹងហើយខ្ញុំអាត្មាក៏ខ្ញុំ
Ghen chưa đầm đăng có chút nhà đầm đăng còn chắc nhận nhau tạm bỏ chụp cái đây tạm cả lại cái đấy và mình sẽ cái đây chỉ để thoát cả cho rồi bán rồi hốt đó ngày rộp thơ bọn hai giờ nâng cứ chụp tổ tù lại nơi dạy về buồn pram thằng ngày tiệt đó nhưng thuê tam là tập hiệp để dân ai thuê bàn công ở tại khan sọ nhằm nát ba có thuê chia phần trăm chế rơi rồi chẳng phòng bài miền có miền chế rộp tóc miền tràn mục nè tổ lụng bóng bóng sáng tàu khang cho nó bọt này nó mình bàn và kiến bóng sáng là nó cổng rồi cơ nó là nó khẹt tí rộng khẹt để tế cứ dô tay khang cho nó bật nè hay có xong chỉ để thay ạ nó mô tình này bọn bò con chá nhận nhau một bò sẵn cậu bọn cậu này hay năng xong bà kênh chuẩn bọn nè nhóm nạc mà thôi chỉ rơi rơi chỉ rơi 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 ngay nè xong đầy bà thô bọn riêng bà thô ấy xong cổ bèo giá năng bà kênh con chá chuẩn nhận nhau cậu bọn cậu này phòng đài nè chẳng riêng trái này cơ cảm ơn thì bởi lời bố tất nà bằng hát bằng riêng bởi thô bởi áp thăm bật tỏ nà khăn ông bỏ rạch hẹt tí bay bỏ rạch hẹt tí bay cơ cho màu đào sang hạ tí pram chết chọp tiết hai cơ cho nà khăn ông a ra mà nạ sang hạ hay mê riêng cơ bàn con màu đào chất để đăng ả rạm bức đà mà phải mối ไอ้การปนยลยมธรรมบาลปนยลโจหมดดอลเลเรียงตีดอกไอ้ดอกของเด็ดไรนี่คือเจ็ดได้ดังปัญญาจีอารมณ์ประกาศปีสัปดาห์มนปนยลหลังปีเจ็ดได้ดังดอกกาละเป็นมดจีอารมณ์นะดังดอกกาละเป็นมดตาอารมณ์จีอารมณ์นะจังเด็ดไรนี่คือโจหมดดอลเลเรียงตีดอกจะได้ดังในอารมณ์ปัสดาภัยมวยเนาะคือจะได้ดังในปัญญาจีอารมณ์จึงจะได้ดังในปัญญาจีอารมณ์บ้านคือมีนหาสปีดวงให้คณะคนจะเห็นยมศึกษาประทอประอาภิธรรมยังยอดเตอร์มือรึก็ยอดเตอร์ตั้งแต่ยังจำก็รึแต่ละโอไอยอมาดำไปก็เตอร์ขนมไม่เรียนในมวยในมวยดำไปไอบันยอดจ้าเตอร์ในขนมไม่เรียนโดยเฉพาะในขนมอารามนาสังกะฮะจัดได้ดังอารมเพื่อแสดงว่าพยมวยนั้นจะมาดาเรียนตีดับเนี่ยได้ยินมาทำไมเลยบอกเป็นจวนเนี่ยนะเปียธาปัญญาเปียธาอารมณ์ปัญญาเตนั่นนะคือการสอนดมมดการสอนดมมดให้ดมใบอ่อยเยอะสดับเนี่ยบานเจี๋ยสมัติโวหาก็นะได้ยังประจีวหาเราทั้งไงนั่นนะเต้นนั่นวหาบ่มันลงเราทั้งไงนั่นนะหายช่วงนี้ตะวันตะเมาอย่างนั้นไอ้ชนน่ะมันหายช่วงบ่ประกรบประเภทต่างโอมันแทะแต่เราบ่นั่งหรือกวาดเท่านั่งเมียนวิญญาณกรบกรองก็ได้มันเมียนวิญญาณกรบกรองก็ได้ปัญญาหายดำไปจะดับเขียวบานไปยัดนกเตียวดาพร้อมนรกประเทศชาติสรกายไปยัดเตาเลือสัตเทียดไอสัตเทียดช้างครบประเภทต่างอ้อมันทานเราเลยโกมันทานเราขนมตัดนะไปยัดเตาเลือวัดทองสุเพริยะเราบอกเปล่าๆครบประเภทไปยัดเตาเลือรุกขีจีดครบประเภทต่างอ้ออันนั้นคือจะปัญญาเตอารมณ์ไอ้ขนมตีนี้คือสมดาวตัวเลื
ไว้เจียวเมียนอ่ะปัญญาเมียนในท่าเมียนแต่ชั่วโมงหายเตะนะปัญญาขนมตีนนั้นแต่นะคือเมียนแต่ชั่วโมงหายเตะไอ้บ้านปุ่นยวลมาเรื่อยๆได้ให้เปียทำเมียนแต่ชั่วโมงหายนั้นนะโดยยังหาวสนมัดหาวถลานจังก่อนจะเห็นอย่างนั้นตัวล้านนั่นเอาไปเลยนะตัวล้านคือเอาตรงมูลนั่นคือถ้าสนมัดหายตัวตรงมูลหรือก็ตัดล้านตรงมูลนั่นหาวถลานอันนั้นคือจิตชั่วโมงหายไอ้ก่อนจะเห็นอย่างเมื่อเต่าเคยล้านเต้ไปยังยังได้สเพียวแบบนั้นนะเมื่อตามเราได้เคยล้านเต้คือเมื่อเต่าเคยแต่รูปนั่นคือหน้าปัวนะปัวเขียวหรือกับปัวขมายปัวกระหอมปัวซอไอ้เจดำยังแต่ไม่เคยล้านนะไม่ก็เมื่อมันเคยล้านไปเพราะล้านคือเตรียมเลยจิตชั่วโมงสำหรับห้าวดำใบไปข่อมปีระเตโกหรือก็ข่อมปีหมดโตไอ้ข่อมปียนห้องตลอดล้านนั่นคือเป็นจังเป็นรูปเดียวเป็นจังเป็นข่อมปีหมดโตข่อมปีเตโกคอปียตะตัวจังเด้อนี่นะไอ้ตะกัวมือลือล้านนี่ก็ลือสำเร็จโยขนมได้ตะกัวมือลือล้านนี่ลือสำเร็จลือสำเร็จจ้ะไม่ลือล้านนะนะไอ้โยจะมอตะฮัดมือทมคลันหรือก็ทมล้านทมคลันจ้ะโยอันดาตะเล็ดมือดังรัวหรือก็ดังล้านดังรัวแต่มันดังล้านเองโยได้ตัวเสียบมาปอลตรลานปะล้านหรือมือกับปะสมพอเรื่องต้นเรื่องปะสมพอได้เรื่องต้นแต่เมียนปะล้านนะล้านไม่เท่ากับลายสนมัดหาวชิมล้านนะเมียนประเภทล้านโตโยต้าเมียนประเภทล้านฮองดาไอเมียนประเภทล้านนะเซิงจีดเมียนประเภทตัวเมียนประเภททอมไอจังตานั่นคือเปียถ้าปังเนี่ยนั่นคือจังเมียนแต่ชิมหาวนั่งไอ้ตัวจึงเอาเมื่อจึงเอาอะไรนักทานลานจึงเอาขังเลือดตัวเชียกบาลลานจึงเอาขังกระตักตัวลานจึงเอาอย่างเฮียงทับปัทเวียลานนะจึงเอาอะไรนะจึงเอากร้อมปักกอกลานเด็ดก็เคยทักอะไรนะแต่ถ้าออยลานอ่ะปักก๊อตตอนเรารวมในตรงมูลมั้งว่าหาแต่ลานมาโตก็ได้บ่ประยุทธ์ต้องคือครบยางต่างอ้อนั่งเลยฮะถ้าเอาไว้จริงไม่ได้ไปเนี่ยนั่นคือกลั่นแต่จะชั่วห้าดมใบอ่ะเยอะสุดอัพเนี่ยบานแต่ปนังเต็มไอ้เปียธาร้อมคือจิตติตองระบบจัดนะจิตติตองระบบจัดมันไอ้เกิดแล้วโดยเมียนารมบานที่บ่อเมียนารมบ่ปกัดเต้จัดมันไอ้เกิดแล้วบานที่จังโตแต่เมียนารมน้องบ่ปกัดตามทวีน่ะมุ้ยเติบจัดเกิดแล้วโดยฉะนั้นปัญญาเตอารมนี้คือจีอารมได้เกิดแล้วหรือก็ได้มาปกัดตามพลังจัดได้มาปกัดตามพลังมันเอาเนี่ยมันไอ้เจียร้อมได้มาประกอบตามเพลย์เนี่ยแต่เจียจะมองดัดกายบานเตะก็ได้คนจะเห็นโยมบานสุดาบานศึกษาโมอ้อยนะบังเรียนนั่งให้น่ะจัดได้เกิดตามเพลย์เนี่ยน่ะจะเข้าไปยืนจะปีดูนั่นนะคือดังอารมณ์แต่บอดอมัดดังแต่บอดอมัดอย่าร้องเตะน่ะจัดได้เกิดตามพลอยพเนจัดได้เกิดตามพลอยตะชีจะมองดับกายนั่นคือดังแต่บรมัตถิอารมณ์เตมันไอ้ดังปัญญาที่อารมณ์บานเลยน่ะอารมณ์ปัญญานี่คือดังตามพลอยแม่เนาดังตามพลอยจัดคือดังแบบการนึกคิดน่ะดังแต่การนึกคิดไปเดี๋ยวเมื่อเคยรูปให้ไอ้ตุ้ยกุญแจหยัดยามเมื่อกุญแจในขนมวัดไอ้จังเตเมื่อเคยน่ะกดเมื่อเคยสลาเมื่อเคยวิเฮเมื่อเคยปตบตักเมื่อเคยจักรานบายจนได้เคยเมื่อตามเป็ดตามพลับเนี่ยคือเมื่อเคยแต่รูปแต่หมายยากโดยขณีตีก็ผลแต่จัดนึกกึศจัดนึกกึศเนี่ยปัญญาท่าโอ้เนี่ยนี่เจี๊ยบเปรี้ยวเฮียเจี๊ยโรงอปอสถาตีนังได้เจี๊ยสลาชันหรือก็อบทานาสลาในเจียกอดว่าประสางในเจียกอดโดนจีในเจียสลาเตะเตะบายหรือสลาบายอะไรอย่างเงี้ยข้อข้อคะแนนยังคือถ้ามโนเทียระไปไทยนั่นคือปัญญาในอาคีแต่น้อยเองได้ชมเซมเซมเนี่ยยังเต๋อนั่งดังอารมณ์ปัญญานั่นคือดังตามพลอยจัดแต่นะดังในการเกิดดังนะจังยังเมื่อปีเจ็ดดังนะอารมณ์ปัญญานั้นคือเมื่อ52ดวงข
ขนมจัดหาสปีดวงนั้งยังเรียบน่ะโยกกามาเวชระจัดมีนอะกุศลจัดแบบปีมีนอะเฮตุกะมโนวิญญาณทิฏฐิได้ประกอบเอาไปคาเวตเนียนไม่ดวงคืออะเฮตุกะเกียดวงที่ปีนั้นไม่ดวงให้นางมหากุศลจัดผมใบมหาเกียรติยศจัดผมใบนางจัดกิจกรรมนั้นบานน่ะกามาจุวันมาภัยผมบุญนะสมองนางกามาจุวันมาภัยผมบุญนั้นก็น่ะดับปีโบนผมใบโบนผมใบโบนมวยแล้วบานมาภัยผมบุญได้หาทางกามาจุวันมาภัยผมบุญจากนั้นก็จะเห็นอย่างนั้นโบมาถึงนั่งไงอ่ะก็สัจจะดับปีน่ะโบจุมวยนั่งมหาโกศลจะผมใบบานมาไพ่โบจมวยมาเกียจะผมใบบานมาไพ่ผมใบโบจมวยน้ำมโนทวีเรียวจันทร์ให้ตัวกะเกียจมโนเวียนนาเทียนไปคาสหกตังมโนเวียนนาเทียนต่อให้ตัวกะเกียจจะตังนั่นนะเนี่ยเมื่อโดนแล้วบานมาไพ่ผมบุญให้ตัวกามาจบวันมาไพ่ผมบุญให้โบจมวยเอาไปเงียจัดปีเทียนบานสามสับมุ้ยเนี่ยบอกจมวยนั่งโรปาเวจระจัดอัปรัมอากาสานังจายตนะจัดใบอากังเจญายตนะจัดใบบานหาสปีบานหาสปีเดนยังโบเป็นโจเนี่ยเต๋อยังโยโรปาเวจระจัดอัปรัมโบจมวยนากาสานังจายตนะจัดใบบานดับผมไปบุญจมวยน่ะเก่งใจงานยันมาจัดใบบานมาเผยมุ้ยมาเผยมุ้ยนั่งยังโยตุบุญจมวยน่ะการมาจูบวันมาเผยผมบุญน่ะบานหาทรัพย์บุญอาเผยเงียจัดปีเดี๋ยวมันบานหาสัปปีนั่นคือจัดได้ดังเราปัญญาปัญญาอารมณ์บานน่ะจัดได้ดังเราปัญญาไอ้อารมณ์ที่อารมณ์บ้านอย่างจังเธอไอ้ครั้งนู้นก็ใบเจตตามประเภทเจเอก่อนตะเจในก่อนตะได้จัดได้ดังปัญญาที่อารมณ์เจเอก่อนตะนั้นคือเมียนมาเพย์มวยดวงคือรูปาเวจระจัดดับรัมอากาสานังจายตนะจัดใบอาเกงเจญายตนะจัดใบจัดแต่งมาเผยมวยนี่คือดังแต่ปัญญาแต่มาย่างกว่านอกที่อารมณ์มันไอ้ดังบอระมัดหรือก็มันไอ้ดังอารมณ์ดอกเตยนะที่อารมณ์บางที่ไอ้ปีนั้นยมธรรมปัญญาการไปสับดามมนโมฉันได้ให้คนจะยันยมจำบ้านหล่อบ่จำเหมือนบ้านสับผลต่อตีนะโดยที่การจำรันเชียนไอ้จังนั่นแต่นะการจำรันเชียนบ้านผมรายโรปาไว้จะได้กุศลปรามดวงนามวยคือเมียนอารมณ์ปัญญาณนะมันเมียนอารมณ์เจียบบอระมัดหรือก็อารมณ์เจียมหะตะเจียไอเต้คือเมียนอารมณ์เจียปัญญาณนะปัญญาติอารมณ์โดยเจียเมียนกุศลปัญญาดอกนามวยมาเจียอารมณ์นะบริกรรมตัวเราหดหมดดอกอุปจาระอันนั้นลองโกตรภูมีในการฉลองโกตเจนปีกามาจิวันเมาโจดอกอัปปนาจิวันคืออากาศานใจตระโกสัลหรือจิตเกิดแรงคือปฐมชีตนะเกิดแรงก็มีในกสันปัญญาไม่จะรำมีในปัตตวัยกสันนี่นะโอเคฮะในมิตรของปัตตวัยกสันหรือก็ปัจจัยเพียงแค่หนึ่งมิตรนะปัจจัยเพียงแค่หนึ่งมิตรแบบปัจจัยกับสันหรือก็อาปอกับสันเวียโยกับสันเตโจกับสันหรือโหดหมดแล้วอาการสะกับสันไออย่างโลกกับสันในจังหวะนั่นแหละให้นั่งเมียนเอออารมณ์ปัญญาแบบใจเตี้ยนะโดยเฉพาะเมียนเอออาศพดับนะศพดับนั่นก็อาจจะเริ่มหมดแล้วปฐมฌานได้นั่นแหละเต
แต่มันอาจจะมันตัดตุ๊กติดยึดเชียนตัดติดยึดเชียนจีจังอ่ะสอบดับนั่นคือการปัญญาเด่นนะโดยเฉพาะปัญญาในเนี่ยสะสอบได้เติมสลับพวกคิวปัญญาสะสอบได้มีนสภาพแบบปองไอ้ได้กดได้เหมือนนั่นเลยด้วยเราหดเราสลับโครงช่างไงจังคือปัญญาเนี่ยปัญญาท่าเชี่ยสะสอบไอ้จังต้นนะดอยสภาพเวียนั่นคือทางมีนเตรมแต่เชี่ยรูปเลยคลานว่าพอแต่แปะแต่ปนังแต่เมื่อได้ทาไปได้ยังมือต้องเคยรูปแต่เคยปูสะสอบนั่งไอ้ไปได้ปะหรือก็โยใส่แต่กัวเรือสำเร็จแต่ไปได้ฮัททุ่มนักคลันไปได้ตัวเล็บดังแต่รัวไปได้ตัวปัวดังแต่ตัวพอนั่งจังมันจังมันเจียท่าปัญญาท่าเจียสะสอบต้องอาสอบประการประธานนะมุ้ยอันนั้นคือជាបញ្ញត្តិណាជាបញ្ញត្តិដែលយោគាវិចរនឹងចម្រើនបានសម្រេចដល់ទៅបឋមឈានជាដើមនេះឃើញទេណាហើយជាពិសេសគឺយើងត្រូវយល់ថាអសប10ណាមួយហ្នឹងគឺថាអាចចម្រើនបានដល់ត្រឹមទៅបឋមឈានទេមិនអាចចម្រើនដល់ឈានទី2ទី3ឲ្យទៀតទេណាសម្បីតែរូបាវចរៈវិបាកកើតឡើងក៏មានបញ្ញត្តិជាអារម្មណ៍រូបាវចរៈកិរិយាកើតឡើងមានបញ្ញត្តិជាអារម្មណ៍นั่นคือจำนวนทวารสังเคราะห์ตะไคร้มอกุมอ้อยเวงเพชรนะร้อยบ้านปัญโยปิสัปดาห์มนต์ให้อาการสาในใจตนะกุศลวิบากกิริยาเกิดแล้วคือมีกะเสนุเคเดมากะสัปัญญัตจารมเตมยาเนี่ยอันมีอารมณ์ไอ้ดตัยเตให้อาการใจญาญตนะกุศลก็ได้วิบากได้กิริยาได้เกิดแล้วคือมีนัตถะเพียวะปัญญัตจารมเตมยาก็ได้อันมีอารมณ์ดตัยกลายเป็นดังเตนั่นบันหาท้าเอกันตะคือดังอารมณ์ปัญญัตเตมยาปนเนาะเฮ้ยนะไอ้นสารจัดสามสมวยเตียนก็คือดังปัญญาจารมณ์จีอันนี้ก่อนแต่ดังเปรคลักดังอารมณ์ปัญญาเตเปรคลักก็ดังอารมณ์บอระมัดเตเปรคลักดังอารมณ์แบบไต่กราบไปนั่นทีเดียวไอ้จังอัดเตียงต่อเตโดยโลภะมันจะผมใบจังอ่ะนี่เมียนรูปปารมณ์มันจีอารมณ์กับบานเมียนสมเลงมันจีอารมณ์กับบานเมียนคลันรูปพอแต่เปรมันจีอารมณ์กับบานแต่ปัญจารมณ์ไอ้คือจีบอระมัดนั่นจีบอระมัดนะให้เมียนในอารมณ์บารมัดอัตติทีนะโดยเฉพาะจัดจิตสักภาษาแต่รูปสักคำว่ารูปไอ้นั่งสักแต่เจ็บบารมัดนะเจ็บทอมอารมณ์โมเจียอารมณ์ดอกบอลโลเพื่อโมจัดบางเลยขณีอันนั้นนะเจียอารมณ์ดอกบอลโลเพื่อโมจัดบางเลยขณีได้นะฝืนเตียนมหาของสอดจัดเกิดเหลืองก็เมียนโลแพะไอ้น่ะจบจุ่มแปะในขนมน่ะการฝืนเตียนนั่นอ่ะมหาของสอดนั่นนะคือถ้าโมจิอารอมหรือว่าโลเพียบานน่ะธนาไอ้ยันนี่โมยันโนปียันเตยก็เมียนแต่บ่อนเต้เลยไอ้ไอ้สมไรนั่งจังก็พยายามฝึกบอลเตอร์ให้โลเพะนั่งก็เมียนมาฮาก็ซาลามโบชิอารอมที่โดยถ้าปังเกย์ยังนั่งจังบ้านเอาไว้ยังเตอร์ปังเลยถ้าจังบ้านกำหนดมาโน้ปังมาฮาก็ซาลอยตัดฝึกมาฮาตัดฝึกบอลเตอร์มาฮาก็ซาก็เลิกดังแต่พอได้เรากำหนดมาโน้โอ้ยมาทนายจะเตี้ยนะตัดฝึกบอลเตอร์ดังแต่มาฮาก็ซาลุกได้พอลอยนั่งโลเพะนั่งก็เมียนจัดบอลมาชิอารอมก็เมียนเมียนจัดบ้านมาชิอารอมก็เมียนนั่นน่ะนั่งยังเตรียมศึกษาปีโลแพะได้เรียนในบอร์ดมัดมาเชียร์รองกับบ้านเป็นปัญญามาเชียร์รองกับบ้านเมียนปัญญาเชียร์รองเจ้าจุ่มเปียนั่งเตะสมใบเจ้าจุ่มเปียนั่งสมปดคออ้าเจ้าจุ่มเปียสมองจุ่มโปเจ้าจุ่มเปียล้านหมดโตเจ้าจุ่มเปียเมียไปเกี่ยวกองเจ้าจุ่มเปียจุ่มมวยต้องใส่ใส่ใส่ยังเตอร์ปัญญาใส่ใส่ยังเตอร์กระดังคือฮะนะโลแพะต้องเมียนปัญญาเชียร์รองจังเตอร์กันนะนั่นพวกที่ห่อเธอแต่สาวไปเข่านั่งจบจมเปะจมวยนั่งจีวอนะบานบองใส่กัดจีวอประกันสะอาดจนต้องเตรียมแอร์เตรียมแอร์สไลน์เป็นเจ้าจีวอนั่งนั่งจีวอนั่งจีปั่นหยักเคยใส่จีวอนั่งสะอาดจนต้องสไลน์เป็นเจ้าโลเพะกัดแล้วสลับต้องกัดใจนั่งนั่งนะกัดใจนั่งจีวอนั่งนะไอ้เมื่อโดยเฉพาะสตรีมาจำนวนน้องก็เจ็บจมเปียกน้ำตรอกสมบัติโยตรอกตกกรอบตก
สลับตัวก็จะพวกทันก็จะกันดอลเลยนั่นนั่นก็เลยกอบเติบมันก็นั้นอันนั้นการเชื่อจุ่มเปะได้เมียนปัญญาจีอารมณ์อย่างนั้นโตสะนั่นก็เมียนปัญญาจีอารมณ์บานเมียนบ่อระมัดจีอารมณ์บานโมหะก็เมียนปัญญาบ่อระมัดจีอารมณ์บานเขาให้มาสอบบานเป็นโยโมอ่ะเนี่ยโดยเชื่อมาห้าของสัจจะผมใบจังอ่ะก็แล้วเมียนปัญญาจีอารมณ์กับบานเมียนบ่อระมัดจีอารมณ์กับบานเปรย์ไหนเคยปัวตามเพลย์เพลย์นั่งโดยเฉพาะปัวสบองหรือกับปัวเฉวอจังนะปัวสะอาดอย่างนั้นก็จังบุยเจียปัวนั่งเฉพาะปัวสองหรือกับจังเคยปัวแกสะอาดจังเตยจังโยปัวนั่งถูกบุยเจียเปรย์สมัยสามปุ่นไอจังนะเคยเนี้ยไงนะเคยมาอาศัยเป็นปัวนะคือรูปนั่งมาเจียรำนะเดี๋ยวนะน่ะมีรูปเจียวธรรมะเดี๋ยวก็น่ะให้เคยแกไอสะอาดจังเตยปัวสะอาดนะเคยปัวนั่งสะอาดจังเตยก็เจียทลานั่งนั่งคนประตนาตรายก็โยปัวนั่งตะโบชีจังตือนั่งอธิบายผลแท้ว่าฉันเด็ดตือเมียนสมเลงคลันรัวพอตะเปะมาชีอารมให้เมียนปังงานมาชีอารมเนี่ยโดยได้วัวซาไอจังเมื่อน่ะยังเจตลาจิวเตียนเปรียวซาเตียนนั่งเจี๊ยปังงานน่ะสมบทวาเซกซาดาวสมรักมตุเพียงสัตว์ปังงานต่างนั่งนะเครื่องอุปโภคบริโภคตั้งวิ่งก่อไตรสัจตุไตรตุสิเอวีนาต้องไปเจนาต่างอ้อนั้นสัตว์จะปัญญาโมชีอารอบระบบมหาขุสรจังชิวเดอร์ระบบต่างอ้อจังติงบ่ต่างอ้อนั้นเองจะเติมดำใบตุ่มลุ่มบ้องบ่สร้างระครองระดับบ่สร้างนั่นเองมหาขุสรมันปัญญาจะรับจะเดือดเทียดอธิบายมันอ้อเต้เงียบโยมคนจะเงียบโยมอธิบายพุทธศาสนาคนเองเดินกันนะมหาเกียรติจะดำใบก็เมียนปัญญาหนึ่งโมจิอารมณ์บานนะไอ้ก็จะอันใดก่อนแต่คือเมียนบอร์มัดจิอารมณ์กับบานนะผลแต่ครั้งที่นี้คือยังเยี่ยมปีเมียนปัญญาจิอารมณ์อภิเนียเจ็ดปีก็เมียนปัญญาจิอารมณ์บานในขณะนั่นคือยมนัทมาสังเคปสิกรายมอธาเจ็ดได้ดังปัญญาเตอารมณ์จิอารมณ์บานคือเมียนห้าสิบปีดวงคือเมียนกามาจิวันจัดมาไปประมุ่นมีนรูปาวจระจัดอัปรัมอาการสานันจายตนาจัดใบอาการเจนญายตนาจัดใบไอ้นั้นอภิญญาจัดปีนะนั่นคือปนังที่ต้องเป็นจบนะเรียนที่ดับจัดดังนับปัญญาจารมบาลนั้นสมบัติเกียรติบรรจุบรรคุณจะหยัดยมปุตบสักครับองค์ลูกเนี่ยสมอนุโมทิณีนะสมเด็จกุญแจยันยองครบองครบเนี่ยพนังประเคนโพจุดโพครบองครบเนี่ยเรียตรัยสู้สดใส